나도... 왜 살렸어? 그냥 죽게 내버렸더니 왜 잘 살려서 나를 이렇게 만들었어 왜? 어딘가엔요 날이 너무 좋아서 그래서 살고 싶지 않은 사람도 있거든요 이렇게 살아준 것만으로도 다행이라고 고맙다고 할 거예요 곁에 있는 사람은 너무 무서워 그러니까... 우리... 살아가요 그러다 보면 언젠간 사는 게 괜찮아질 날이 올지도 모르잖아 너무 무서워 너무 무서워 너무 무서워 너무 무서워 너무 무서워 그랬다면 널 못 잡고 보내주지 않았을 텐데 우리... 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 우리— Przy ones 노력 her 다 무서운 생각 안 나게 혼자서 꿈을 얼마나 외로웠을까 도난이 힘들다고 말도 못하고 그렇게 아파했는지 몰랐어 몰라줘서 미안해 사랑의 손재야 좋아해 좋아요 아멘